ఈరోజు వచ్చేసి మీకు ఈ వీడియోలో బాష్ 263 లీటర్స్ కెపాసిటీ రిఫ్రిజిరేటర్ గురించి కంప్లీట్ డీటెయిల్స్ అనేది ఇస్తాను. ఇది వచ్చేసి మనకి 4 స్టార్ రేటింగ్. పవర్ కన్జంప్షన్ అన్నది చాలా అంటే చాలా తక్కువ అండి, 163 యూనిట్స్ పర్ ఇయర్. ఇదే కెపాసిటీలో ఉన్న ఎల్జీలో కానీ శాంసంగ్లో కానీ 100 యూనిట్స్ అనేది చాలా ఎక్కువ ఉంటుంది, అంటే 245 యూనిట్స్ పర్ ఇయర్ ఉంటుంది. ఇది వచ్చేసి బెస్ట్ అంటే బెస్ట్ మోడల్ అండి, 4 స్టార్ రేటింగ్. ఒకవేళ మీరు కానీ తీసుకోవాలని అనుకుంటే దీనికన్నా మంచి మోడల్ ఈ సెగ్మెంట్లో ఇంకా వేరే ఇందులో దాంట్లో ఉండదు. అంటే ఇది కానీ ప్రైస్ అనేది కొంచెం ఎక్కువ ఉంటుందండి, 38,990, అంటే మీకు అరౌండ్ 36,000 వరకు మీకు ఈ మోడల్ అన్నది మీరు స్టోర్లో కానీ పర్చేస్ చేసుకోవచ్చు. ఇందులో కలర్స్ వచ్చేసి మనకి ఈ బ్లూ కలర్, మెరూన్ కలర్, ఇది ఈ కలర్, ఈ కలర్లో ఉన్నాయండి. ఇది వచ్చేసి మనకి మీ ఇంటీరియర్ బట్టేసి, మీ ఇంటీరియర్ డిజైన్ బట్టేసి మీరు మ్యాచింగ్ అన్న రిఫ్రిజిరేటర్ తీసుకొచ్చి ఇది బెస్ట్ అండి. బాష్ అనేది చాలా పెద్ద బ్రాండ్, బెస్ట్ మోడల్ ఇది. దీని ఇంకోటి ఏంటంటే ఇది కన్వర్టబుల్ మోడల్. ఇది బయట నుంచి కూడా మనం ఫ్రీజర్ని కన్వర్ట్ చేసుకోవచ్చు. ఇది ఒక మంచి ఫీచర్ అండి. ఇది దీని మీద 10 years వారంటీ ఉంది కంప్రెసర్ మీద, అంటే మనకి కూలింగ్ని జనరేట్ చేసే మిషన్ మీద మనకి 10 years వారంటీ ఉంది. ఇది అన్నిట్లో కూడా 10 years ఇస్తారు. ఇది వచ్చేసి ఇప్పుడు వచ్చే అన్ని మోడల్ కూడా ఇన్వర్టర్ మోడల్ కాబట్టి దీనికి మీరు స్టెబిలైజర్ అన్నది మనకి అవసరం లేదు. ఒకవేళ మీరు విలేజ్లో ఉంటుంది కాబట్టి నా ప్రిఫరెన్స్ మాత్రం తీసుకుంటే బెటర్. పవర్ ఫ్లక్చుయేషన్స్ ఉంటే మీరు ఇప్పుడు ఇంటీరియర్ చూద్దాం. మనము ఇంటీరియర్ కూడా ఏంటంటే చాలా స్పేషియస్ ఉందండి. 260 లీటర్స్ అంటే కూడా చాలా పెద్దది. ఇది బిల్ క్వాలిటీ అన్నది చాలా బాగుంది. 3 ర్యాక్స్ అనేది ఇచ్చారు. వెజిటేబుల్ బాక్స్ అన్నది చాలా అంటే చాలా పెద్దగా ఉంది కంపేర్ చేసుకుంటే. ఎందుకనంటే మనకి మ్యాక్స్ అన్నిటికీ ఏంటంటే కింద మనకి ఫ్రీజింగ్ సెక్షన్ అన్నది వాటర్ బాటిల్ పెట్టుకోవడానికి ఉంటుంది, కానీ ఇప్పుడు పెట్టుకోవడానికి లేదు. అది దాని ప్లేస్లో వీళ్ళు ఏం చేసిన వెజిటేబుల్ బాక్స్ అనేది వేశారు. ఇదండి ఇది. ఒక మీకు తీసుకోవాలని అనుకుంటే ఈ సెగ్మెంట్లో బెస్ట్ మోడల్ తీసుకోవాలంటే శాంసంగ్లో అయితే మనకి అరౌండ్ 28,000 వస్తుంది, ఎల్జీలో అయితే కూడా 27,000 వస్తుంది. 260 లీటర్స్ కెపాసిటీ. మీకు పవర్ కన్జంప్షన్ తక్కువ ఉండాలి, కొంచెం ప్రైస్ ఓవరాల్ మీద 10 years 15 yearsకి మనము బెస్ట్ మోడల్ తీసుకోవాలని అనుకుంటే మాత్రం బాష్ 260 లీటర్స్ కెపాసిటీ 4 స్టార్ రేటింగ్ ఈ మోడల్ అనేది మీరు పర్చేస్ చేసుకోండి. ఇది చాలా అంటే చాలా మంచి రివ్యూస్ వస్తున్నాయి. ఒకవేళ మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియోస్. ప్లీజ్ సబ్స్క్రైబ్ ఛానల్.